এই ব্রিজ দিয়া যদি একটা গাড়ি যায়, চাইর চাকার গাড়ি যায় যদি, আর একটা অটো যাইতে পারতো না, বুঝছইন না নি? ও পর্যন্ত ছোট, বেশি ছোট অই গেছে গিয়া। আর আমার একটা দাবি, ইখানো একটা ক্যামেরা লাগানি একদম জরুরি, বুঝছইন না? কারণ এগুর লোড ক্যাপাসিটি কত কানাবো লাগাইছে না, এর লাগি একটা ক্যামেরা অই গেলে গিয়া বুঝা যাইবো কুন গাড়ি যার, কুন গাড়ি কিতা অর। লোডরও তো একটা ব্যাপার আছে না। আপনারা ভিডিওটা শেয়ার মারা, হেরান অই গেছি আটি। দেখইন, বৃষ্টি দিলে কিন্তু খুব বেশি কষ্ট অয়, বুঝছইন না নি? ইখানো গাড়ি উঠে না, ইটা মাটিতে স্প্রিং করে, নরম মাটি নান, স্প্রিং করে। আমরা সাইডেদি বাইক লইয়া যাই, আর তবু পুরা পিক আপ দিতে লাগে, নাইলে উঠে না। আর ম্যাজিক উজিক যদি মাঝখানেদি যায়, তে আমার মনে হয় উঠতে পারতো না। দেখরান কি পর্যন্ত ফাঁক অইছে, পুরা গাত গাত অই গেছে গিয়া ইটা। ও আচ্ছা, খালি গাত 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 অই গেছে। ভিডিওটা শেয়ার মারইন, আপনারা একটা শেয়ার মারিয়া দেইন দেবা। একদম ছোট। ওজন রাস্তা একদম বেশ ছোট অই গেছে ব্রিজটা। কাজ বাকি রইছে, আবো সাইডেদি আবো কাজ করতো, দুইও সাইড আবো বানাইতে লাগবো।